บัดลูกเต้าบ่ได้มีบ่พ่อตู้ ลูกเต้าเขาเอาลูกผัวอยู่คลองมาได้ การมีแต่ผู้หญิงสองคนนั่นแหละ เอาอยู่ไส อยู่ไทยบ่ เออ อยู่ไทย กาญจนบุรี อ๋อ สุดไปที่ไทยพุ่นแหละ สองคน จังหวัดกาญ เสีย สองคนนั่นก็ตาย สองคนเสีย ยังสองคนบัดนี้ เออ ยังสองคนอยู่คลองหมดแล้ว เพิ่นก็ติดต่อมาอยู่บ่ บ่แล้วเขาบ่ติดต่อ เอ้า จักแล เขาสิถูกกว่าเฮาก็บ่จักแหละ เขาก็อยู่บ้านหมู่เนาะ บ่ฮู้จักกันเนาะ เออ มันโดด บ่จักกัน จักเพิ่น จักลูกสิทุกข์กว่าโต จักโตสินั่นกี่บัดเนาะ เออ มันโดดบ่เห็นกัน บ่ได้โทรหากัน บ่ได้คุยกันนะ จักเป็นจั่งใด บ่ได้โทร บ่ได้โอนมา เรื่องก็บ่ได้สนได้โอนนำเขา อยู่ไปตามลำพังอะ ตายก็อย่ามันก็ โดย โดย หากินแต่วันคุณนี่แหละ เนี่ยพี่น้องเนาะ มื้อนี้ ดอก เห็นหน่อยยามันแหละ บ่ได้ แต่ว่าไฟนี่ใช้ไฟโคมเนาะประตู บ่ได้มีแบบแสงอาทิตย์อาทัดบ่ บ่มีเลย เอาแผ่นมันน่ะ มันเป็นจั่งใด เก็บมาซื่อบ่นั่น เออ ของเขาเก็บมา เก็บมาซื่อ เออ เก็บมาของเขาซื่อเลย อ๋อ ไฟโซลาร์เซลล์ดอกหนึ่งก็บ่มีเลย บ่มีเลย ค่ำมานี่มืดได้นี่เนาะ มืดแล้ว มีแต่โคมเจ้าของหมู่เมาอะพอ เออ โคมไก่ เอาพี่น้องเลย มาแล้วก็ช่วงค่ำๆ เนาะ มีแต่ผ้าบัดพี่น้องเลย มามื้อเช้านี่บ่พบประตูเพิ่นเนาะ ถือว่ามารอบแลง ถือว่าประตูเพิ่นมาแต่เวียกแต่งานนั่นแหละพี่น้องเลยเนาะ กราบสบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือทางต่างประเทศเนาะ ยินดีต้อนรับทุกท่านเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ย เอาพบพ้อกันมื้อนี้ก็อยู่ที่บ้านหลงพุงพี่น้องเอ้ยเนาะ หลงพุง เมืองไซบุรี แขวงสะหวันนะเขตเฮานี่แหละพี่น้องเอ้ย พอดีว่ามื้อนี้น่ะทางทีมงานหรือว่าทางบ่าวบุญเผยก็พากันมาหาทางประตูเพิ่นเนาะ เพราะว่าทางบ่าวแสนเพิ่นมีทางผู้หลักผู้ใหญ่เพิ่น แล้วก็ซื้อข้าว แล้วก็เป็นหัวอาหารหมา แล้วก็ซี้นหมูนำแหน่ มาให้ทางประตูเพิ่นพี่น้องเนาะ แล้วมื้อนี้ทางบ่าวแสนเพิ่นได้รับหน้าที่เป็นสะพานบุญให้ทางผู้ใหญ่เพิ่นพี่น้องเนาะ ถือว่ามานำกันเบิดสู่คู่สู่คนมื้อนี้พี่น้องเอ้ย มาเทื่อแรกเนาะ หรือว่าตอนเช้าก็บ่พบ ถือว่าเทื่อที่สองเฮามา ถือว่าเป็นเคสแรกเนาะ ที่ว่าเขามาหา ถือว่าครั้งแรกเลยแหละ ปลูกกระตูบเนาะ หรือว่าบ่อนอยู่บ่อนเซาลาวหั่นแหละพี่น้องเนาะ อยู่คันผาย คันผายหรือว่าคันหนองสะ อยู่สูงได้พี่น้องเอ้ย ผู้มาพระราชตกนี่ก็อยู่สูงเติบได้พี่น้องเอ้ยเนาะ เอามาฮอดมาถึงแล้วก็เฮาก็เข้าไปถามไถ่เบิ่งพี่น้องเอ้ยเนาะ เห็นแต่ในคลิปทางบ่าวเบาลี่ บ่าวเตียง เข้ามาตึกแรกนะพี่น้อง บ่าวเตียงทองเนาะ เพิ่นเข้ามาหาประตูเพิ่น เป็นไดแล้วมาอยู่นี่ คืออยู่แบบว่าห่างไกลบ้านช่องแท้เนาะ มาอยู่นำป่านำดอนนี่แหละ ใกล้แคมทาง แต่ก็มีรถเที่ยวไปเที่ยวมาอยู่พี่น้องเอ้ยเนาะ มีรถแก่อ้อย เข้าไปโรงงานน้ำตาล เอา ทางบ่าวต้าเพิ่นเมือแล้วพี่น้องเอ้ยเนาะ เพิ่นเมือก่อน เพิ่นว่ามีเวียก เพิ่นสิลงขายอยู่บุญอยู่หยังนี่แหละเนาะ ลาวก็มีไก่มีหมูมีหมาตามลาวแหละพี่น้องเอ้ย ลาวก็อยู่ผู้เดียว ตามเบิ่งในคลิปหั้นนะ ไป มาฮอดมาถึงแล้วก็เข้าไปติดตามรับชมเบิ่งนำกันพี่น้องเอ้ยเนาะ นี่ พามามื้อนี้ก็ โอ้ย พี่น้องเอ้ย เถียงนาลาว มีดอกฟืนดอกไฟอยู่บ่นี่ประตู มีฟืนมีไฟอยู่บ่ ไฟ เออ บ่มีแหละ ใส่โคมนั่นแหละ ใส่โคมมาบ่ โอ้ สบายดีเด้อประตูเด้อ โดย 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 อ๋อ นี่แหละทางขึ้นแล้วพี่น้องเอ้ยนี่ ทางขึ้นแล้วเจ็ด นี่เป็นผัก เป็นผัก เออ นี่ เป็นผักปานนี้เนาะ เจ้า พ่อตู้ ในเฮือน พ่อตู้ ใช้ช่องหมดเลย พ่อตู้ชื่อแนวใด ชื่อสม พ่อตู้สม โดย โดย อายุจักปี 67 ปี 67 ปี โดย อยู่บ้านหลวงพุ่งเนาะ เจ้า บ้านหลวงพุ่งนี่แหละ อยู่ผู้เดียวบ่พ่อตู้ อยู่ผู้เดียวนี่แหละ ใช้ลูกขอเบิ่งหนึ่งก่อนนะ บ่นอน เบิ่งแล้ว เปิดเบิ่งแล้วนะ เปิดเบิ่งรอบพ่อตู้ เออ เปิดเบิ่งแล้ว เออ ขออนุญาตเด้อพ่อตู้เด้อ เออ นี่ นี่ อ๋อ เนาะ อันนี้ได้ เครื่องของบอลลี่บ่เตียง เครื่องของบอลลี่บ่เตียงบ่ เออ เพิ่นเอามาให้คนแรก อ๋อ เถอะ ของบ่บุญแน่ บ่บุญเพิ่นก็เอามานี่คนแรกว่า อ๋อ บ่บุญเพิ่นสารวัตร โอ้โห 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 เกือบตกเลยพ่อตู้เอ้ย บ่เคยเลย เนาะ ย่างไหน พอดีพระราชล่มนี่ พอดีพระราชล่มเด้อ เออ อ๋อ งัวหลายเนาะ วุ้นแล้วผมงัว มันยาก พี่น้องเอ้ย นี่เด้ อยู่น้ำดงน้ำป่าบ่นี่แหละ ข้าว มีแห้งแน่ ข้าวเจ้าคือข้าวเหนียวนะ ข้าวเจ้าเพิ่นว่า ข้าวเจ้า แล้วก็กับหัวหานนะ มานำให้พ่อตู้เพิ่น ชิ้นแน่ เพิ่นนำมา ชิ้น มาหลายรอบหนึ่งมื้อเช้านี่ มาแล้วฮ้องหาพ่อตู้บ่เห็น ถามผู้เพิ่นมานั่งเลี้ยงงัว ชอบงัวอยู่นี่ก็ว่า จักลาวไปไสวะ มันบ่ดีแล้ว มาลางเทื่อหามาหาข่อยลางเทื่อสามมื้อลางเทื่อมาหา เทื่อมาปลอมปลอมบ่เห็น เอิ้นหาก็บ่เห็นลาว โอ้ย ไปหา อันนี้คือได้พ่อตู้นี่นั่น นาเจ้าเองบ่ คือที่ไหน บ่ ดินบริษัทได้ ดินบริษัท เออ ดินบริษัทเลย เพิ่นปลูกปลูกวิก เออ ตะกี้ปลูกอ้อยแล้วมันบ่เป็น เพิ่นมาปลูกวิกบัด บัดนี้แหละ ข้อยเฮ็ดนานำเพิ่นนี่แหละ เอาเฮ็ดนานำเพิ่น เออ ข้อยเฮ็ดนานำเพิ่น อ๋อ เพิ่นว่าให้เฮ็ดอยู่บ่อนเปล่าว่าง บ่ได้ปลูกกับปลูกนี่ พอได้อยู่พอได้กินเนาะ พอได้กินนั่นแหละ นาจำตาเห็นนี่แหละ ไฮ่นาตะกร้าตะกี้ก็มีแล้ว ขายผัวยายเบิด ขายผัว ละ 3 ปีแล้วโซ่เบาหวาน เออ ตอนนี้เราบ่ จากไปแล้วเดี๋ยวนี้ โอ้ย เซ็งดองแล้ว 2 ปีแล้วนะ เออ ตัวนี้คืออยู่ผู้เดียวเลย อยู่ผู้เดียว จังหวะมองวลีอยู่พี้แหละ จังหวะ ออกมาลีอยู่พี้ เออ จังหวะลูกเมียน่ะตาย ยังออกมาอยู่นี่ ตาย 2 ปีแล้วเนาะ 2 ปีเลย เฮือนชานน่ะมีอยู่ มีอยู่แหละเฮือนชาน ก็บ่ได้ใหญ่ได้เตะ ก็ธรรมดา ธรรมดาบ้านเฮือนเฮาแหละเนาะ เออ โบราณตะกี้นั่นแหละ เฮ็ดแม่น แต่บัดนี้แหละ คือสาเหตุน่ะ บ่อยากอยู่ นะ บ่อยากอยู่ เพราะว่า บ่อยากเห็นภาพลูกภาพเมียในเฮือน บ่อยากเห็นภาพลูกภาพเมียเนาะ ล้มหายตายจาก คิดฮอดกันนี่แหละเนาะ คิดฮอดกันนี่แหละ ก็เลยมาอยู่นี้บาดนี้ เออ มาอยู่นำดงนำป่า พอบ่ได้เห็นเนาะ เออ พอบ่ได้เห็น อยู่ไฮ่นำนา ตัวตัวเอง ตัวเอง ตัวเอง เออ อยู่หั่นอยู่นี่ ไปหั่นไปนี่ ตัวตัวเองนั่นแหละ มานี่อยู่ไฮ่อยู่ป่า เลี้ยงเป็ดเลี้ยงไก่เลี้ยงหมูเลี้ยงหมาซี้แหละเนาะ ตั้งแต่ลาวเสียมานี่ข้อยก็มาอยู่นี่ 2 ปีแล้วเด้ 2 ปีแล้วมาอยู่นี่ เออ ตั้งแต่ลาวเสียมา ลาวเสียได้อาทิตย์หนึ่ง สองอาทิตย์ข้อยก็ออกมา 2 ปี 2 ปีเลยลาวเสียมา ก็เข้าไปอยู่บ่ เข้าไปอยู่ ไปบ้าน เที่ยวเข้าไปเล็กๆน้อยๆก็ออกมา เออ เข้าไปหาซื้อหั่นซื้อนี่ เออ โดย ซื้อของอยู่ กินมัน ไผหญ้าพร้อมบ่ ไผหญ้าขายพร้อมบ่ ว่าสิไผซะนี่แหละ ไผซะนี่ เออ ว่าสิไผสิหาก็ได้กระเบื้องเดียว โอ้ เรื่องบอลี่เพิ่นว่า บ่ไผก็ยาเพิ่นว่า เออ จะสั่งสีมาให้เพิ่นว่า จะสั่งสีมาให้เนาะ เออ สั่งสีมามุงให้เพิ่น อ๋อ บอลี่ กะมันคักเท่านั้นแหละซะเนาะประตู เออ ก็บ่เข้าใจ แล้วว่าเฮ็ดจั่งใด มื้อวันพุธนี่แหละเพิ่นสิมา เพิ่นยังสิมาใหม่บ่ เออ มื้อวันพุธนี่แหละเพิ่นสิมา เพิ่นพัดมันเด้ มื้อวันพุธเพิ่นมาวาน เฮาสิไปนะพุ่นก่อนเพิ่นว่า โดย ไปทางเทิงก่อนว่ามื้อวันพุธเฮาสิมาเพิ่น เออ ถ่ายนี่แล้ว บ่ใช่แล้ว นั่งของหมอกนี่แล้ว อยู่นี่แหละเนาะ ของคนอยู่ผู้เดียวเนาะ อยู่ผู้เดียว บ่ได้ไปที่ไหน บ่ได้ไปหารับจ้างทำงานที่นี่นะ ยันว่าจะไปตัดออกตัดอ้อย ยันว่าไปหั่นไปนี่ บ่ได้ไป บ่ได้ไปบ่ โอ้ ตัดนาบ่ได้นะเอ้ย คนเฒ่าแล้วเนาะ ไปตัดได้บ่ 10 บาทมันก็เมื่อยแล้วเจ้า แม่น เฒ่าแก่แล้ว อยู่ไปบ่นี่แหละ งวมแงมไปซ้ำ หมดบุญหมดศีล อยู่ไปนี่แหละ หมดบุญหมดศีลก็ไผดอก หมดบุญหมดศีล โอ้ย มีแต่พ่อบ้านแหละเขาเอามาสอบมัน แต่ว่าทาง โอ้ ว่าเพิ่นก็มาเบิ่งอยู่เนาะ มาจอบอยู่เนาะ เออ มาจอบไปแล้ว เขาก็บ่ได้ไป ทีละเทื่อ ทีละเทื่อ ทีแรกๆ ก็ดี ไผมาหาประตูนี่ ทีแรกคือบ่วี่แหละมา ฮะ คือบ่วี่แหละมา บ่ลี่บ่ บ่ลี่นะ บ่ลี่นะมา อ๋อ แต่ก่อนนี่ เพิ่นขี่รถกายไปนี่แหละ เพิ่นเห็นแล้วเพิ่นมาถาม บ่ ห้องนั่งของหมอกอยู่เนาะ อ๋อ อยู่มาถาม ยามก็เว้าอยู่บนทาง โอ้ โดย โดย ใครเห็นมัน นั่งอยู่แบบนี้แหละก็ได้นะ ข้าวน้ำก็กุ้มพอกินอยู่ว่าคุมื้อนี่กะ เฮ็ดนานี่แหละ พอได้กินอยู่เนาะ เออ ได้สอบประตูปีนี่ เขา 17 สอบพู้นแหละ 17 สอบพู้น โอ้ ธรรมดาเนาะ สอบปุ๋ยนี่แหละ เอา คือว่าได้ไฮ่นาแล้วก็นี่นะ มานี่ อันนี้เนาะ นี่ก็ไฮ่นาตะกร้านี่ก็ลูกหลานในบ้านนี่แหละ คนฮักแพงกันนั่นแหละ มาไถให้ มาไถให้ เออ เออ เขาก็กล้าเข้ามาแหละ มาดำใช้เนาะ เออ เขามาดำให้ ดำกูก็ช่วย กูก็ดำช่วยดอกก่อนนะ ดำจวกแจกเขาก็ไถให้ ดำ พอได้กินเดือน 12 เขาตัวเอง ว่า พอได้กินเนาะ เออ นี่พอได้กินเนี่ย เราก็มาคาดมาไถ เอาละสิ ชมมันดำหลาเลยเนาะ บัดน้ำในได้ประตูใช้ไปใช้ ได้ใช้ไปใช้ นี่บ้านบ่ได้ อาบน้ำอาบในนะ เออ อยู่ห้วยเด้ นี่ห้วยนี่ใกล้ๆ นี่ นี่ อ๋อ อาบน้ำห้วยบ่ เออ กูไม่ใหญ่ น้ำมันล้วนนี่แหละนะ ห้วยบ่น่ะ เออ เอาว่าเพิ่นไปที่ไปได้ เพิ่นไถขัวบ่นี่ เออ ขัว อ๋อ ไปได้ขัวอยู่นั่นแหละ ห้วยมันสายห้วยลงไปพุ่นเลย อันที่เป็นต้นไม้นี่ได้ เออ สายห้วยเนาะ พุ่นเลย สายห้วยพุ่นแหละ อ๋อ ห้วยตะฮาว ของพุ่นแหละ เออ ตกเจ้าของพุ่นแหละ สายห้วยตัวนี้ ตัวนี้ อ๋อ ขึ้นพุ่นซอดดงพังพุ่นแหละ น้าทรายพุ่นแหละ อ๋อ ห้วยตัวนี้เกี่ยวพุ่นแหละ โดย ดงพัง อาบน้ำห้วยเนาะ อาบน้ำห้วยแหละ เอาซื้ออยู่บ้านมันแล้วมากิน น้ำอนามัยและน้ำโรงงานเขาแหละ โดย ซื้อจุกหนึ่งก็กุ้มหกเติบ มันก็บ่ได้กิน ไล่งัวไล่เงี้ยเขาอ้อยแอ้วแหล้วเนาะ ไล่เขาแหละ ไล่เขาแหละ มันก็ช่ำ ไล่เรื่องเถื่อเห็นแล้วก็ไล่ให้เขา เรื่องเถื่อเขามาเขาสิเห็นอยู่ซานเท่าไหร่เขาก็ เพิ่นให้อยู่เนาะ เขาให้อยู่ เขาว่าเขาได้ซื้อ ผู้ซื้อยาสูบเด้อเขาว่า เห็นแล้ว เพิ่นเห็นในตาเขานั่งอยู่บ่ได้เห็น มันเข้า มันก็พอไล่เนาะ มันบ่คือเด้อบัดนี้ เห็นอะไรของเขาแล้ว เห็นได้เอาบุญเอาคุณเพิ่นแล้ว โดย ไปโทษนะ ซ้ำ เพิ่นว่าจะบ่เห็นคือว่าแหละ ก็บ่เห็นนะ ว่าบ่ได้แล้ว ไปหั่นไปนี่ บ่เห็น บ่ได้ไล่ แบบเพิ่นซื้อละ เอารังสีมาให้น่ะ คือแบบใด เพิ่นสิมามุงตัวเก่านี่บ่ คือสิเฮ็ดใหม่บ่ จักยังว่าบ่จักนำเพิ่นเด้อตัวนี้ ยังบ่จักบ่ เออ ยังบ่จักนำเพิ่น เพิ่นว่า เพิ่นสิเอาสังกะสีเอาผ้าพร้อม กันบ้านยังว่า ง่ายต้องจะมาเฮ็ดมาดุมๆ จังว่า จักเพิ่นนี่ เพิ่นก็เว้าอยู่แล้วนี่มันโนนพายุได้ เพิ่นว่า มันยัน ยันเพิ่นสิเปลี่ยนแผนใหม่ สิลงให้ลงอยู่พุ่น จักนำเพิ่นเลยเด้อ เพิ่น ถ้าเพิ่นมาเพิ่นแหละ บ่าวลี บ่าวเตียงเนาะ เพิ่นนั่นแหละสิมา เนี่ยพี่น้อง มาเฮ็ด ตูบแล้วก็ได้ เพิ่นเฮ็ดในบ้านนี่ก็หลายหลังนะ แม่น ซุมบ่าวเตียงเพิ่นเฮ็ดหลายหลัง เพิ่น หลายหลัง สองสามหลังบ่ได้เพิ่นเฮ็ด อยู่ที่เพิ่นนั่นแหละ แถวบ้านนี่ก็ได้ แม่น ดีใจแล้ว ประตูดีใจนำเนาะ ใครก็ว่านั่นอยู่ ใจลูกหลานมาเยี่ยมมายามมันเลย มาเบิ่งมาแยง แต่ก่อนก็อยู่ผู้ดอกผู้เดียวนั่งขมอกแข้งแมกเนาะ อันนี้ก็พี่นะมาหาพี่นะ มื้อก็พบ มื้อก็พบพี่นะ มันหลากหลายคนมาหาประตู หลาย ลางเทื่อก็พ้อ ลางเทื่อก็บ่พ้อแหละ แม่น บ่ดีแล้วก็จนยอมเลย ลางเทื่อก็พ้อ ลางเทื่อก็บ่พ้อลาว จนยอมเลย ลางเทื่อสองมื้อลาว บัดลูกเต้าบ่ได้มีบ่ประตู ลูกเต้าเขาเอาลูกผัวอยู่ของบ่ได้ การมีแต่ผู้หญิงสองคนนั่นแหละ เอาอยู่ไส อยู่ไทยบ่ เออ อยู่ไทย กาญจนบุรี อ๋อ สุดไปดินไทยพุ่นแหละ สองคน จังหวัดกาญ เสีย สองคนนั่นก็ตาย สองคนเสีย ยังสองคนบัดนี้ เออ ยังสองคนอยู่ของหมดแล้ว เพิ่นก็ติดต่อมาอยู่บ่ บ่แล้วเขาบ่ติดต่อ เขาก็จักแหละ เขาสิถูกกว่าเฮาก็บ่จักแหละ เขาก็อยู่บ้านหมู่เนาะ บ่ฮู้จักกันเนาะ มัน บ่จักกัน จักเพิ่น จักลูกสิทุกข์กว่าโต จักโตสินั่นกี่บัดเนาะ มันบ่เห็นกัน บ่ได้โทรหากัน บ่ได้คุยกันนะ จักเป็นจั่งใด บ่ได้เบอร์โทร บ่ได้โอนมา เรื่องก็บ่ได้สนได้โอนนำเขา อยู่ไปตามลำพังอะ ตายก็อย่ามันก็ โดย โดย หากินแต่วันพุธนี่แหละ เนี่ยพี่น้องเนาะ มื้อนี้ ดอก เป็นหน่อยยามันแหละ บ่ได้ แต่ว่าไฟนี่ใช้ไฟโคมเนาะประตู บ่ได้มีแบบแสงอาทิตย์อาทัดบ่ บ่มีเลย เอาแผ่นมันน่ะ มันเป็นจั่งใด เก็บมาซื่อบ่นั่น เออ ของเขาเก็บมา เก็บมาให้ซื่อ เออ เก็บมาของเขาซื่อแหละ อ๋อ ไฟโซลาร์เซลล์ดอกหนึ่งก็บ่มีเลย บ่มีเลย ค่ำมานี่มืดได้นี่เนาะ มืดแล้ว มีแต่โคมเจ้าของหมู่เมาอะพอ เออ โคมใกล้มันนี่นั่น มอดแล้วก็แล้ว หมอนเมี้ยน ใช้โคมมันแหละ มาสากกันอยู่เฮือนนั่นแหละ เนาะ โอ้ น่าสิมีดอกไฟเนาะ จักดอกหนึ่งสองดอกนี่ โคมสิหัวเฮานี่แหละ มาไต้พอได้เลี้ยงกินข้าวแล้ว กินข้าวแล้วก็มอดก็นอนเนาะ นอนแล้ว นั่นเลย อันนั้นเด้จ้ะ มีทั้งเถียงบ่ คือคอกไก่บ่ โอ้ย ตะกี้ก็อยู่พุ้นแหละ ตะกี้อยู่พุ้นนี่ เออ ตะกี้อยู่พุ้นบ่ประตู เออ ไก่ย้ายไปอยู่นั่น มีแต่ไก่นอนน่ะ ย้ายมาอยู่นี่บาดนี้ ปลุกอยู่นี่แหละ ปลุกอยู่นี่ โอ้ ปลุกไก่มันย้ายเลย ปลุกอยู่นี่บาดนี้ ดื้อๆ หลาย เดี๋ยวว่าจะเมือแล้ว ไปจักแล้ว พวกย่างวนน่ะ เออ เมือแล้ว ว้าว เออ ฝนตก บุญละมาก็ยังค่ำได้ละมา มืดแล้วจึงเมือ แม่น แต่การรถเมือเราก็ได้ มานั่งนี่นี่แล้ว บางมื้อค่ำคือว่าแล้วประตูเอ้ย เราก็มาเอาลิ้นมาโอ้ มาลมนำบุญเรา เราก็ลมอื่นบ่เนาะ เราถามแต่ความช่องทางพวกเราก็ย้ายเรื่องลูกเมียแล้ว เราก็บ่ถามต่อนะ แม่นคือกันแหละ บ่ถามแล้ว ถามมาฮู้ได้เด้ ฮู้ว่าเป็นจังใด แต่ก็มีแต่เว้าแนวอื่นหั้นแหละ แล้วมันมาแล้วมันน้ำน้อยต่อใจเด้อ ตัวเองบ่ บ่ให้ น้ำตาไหลเอา เราไปอีตนบ่เลย เราบ่ถามดอก เราว่าอย่า อย่าเลย เราว่าลูกใหม่บัดนี้ เราว่าเอาลูกใหม่ แม่น เพิ่นก็เอาเขาใหม่เขานึ่ง เอาบัดช่วงบ่ได้ไถหญ้าสิ บัดช่วงยามฝนเด้ซะประตู บัดช่วงยามฝนเด้ซะ เอาหยังมุง ผ้ายาง ผ้ายางบ่ เออ ผ้ายางแบบนั้นเด้ มันปลิวไปทางไหน เออ ใส่ผ้ายางหั่นแหละ มันเลยจังว่าเกี่ยวหญ้า หาเกี่ยวหญ้านำมื้อนี้แหละมาไถ พอดีว่าช่วงปีนี้บ่ดี เพิ่นมาเห็นเพิ่นก็นั่นน่ะ ว่า โอ้ย เอาสังกะสีมาให้เด้อ บัดน้ำนี่ว่าแล้วเนาะ เออ ยามฝนน่ะว่าแล้วน้ำ คนน้ำนี่ ฮอดบ่พี่ ฮอดแต่ผักอันนั้นแหละ โอ้ ฮอดที่นี่เนาะ มันก็ไหลลงพุ้นบัดนี้ โอ้ มันไหล มีไหลอยู่ ทางไหลอยู่เนาะ มันไหลออกพุ้นเลย โอ้ พวกหมู่เขาจกเอาดินได้นี่ เฮ็ดทางนี่เด้ บ่ เขาเฮ็ดทางไปโรงงานน้ำตาลนี่ เออ พวกบริษัทนั่นแหละ เขาจกขึ้นบ่ เขาจกมันลามขึ้นไปพุ้น เขาจกไปนั่นน่ะ เห็นหนทางไปโรงงานนั่นแหละ ถึงโรงงานน้ำตาลตับเลยทางนั่นนี่ ทางนี่ได้ เออ โอ้ สอดทางที่ 13 หมดเลย เออ สอดพุ้นแพร่แว่ด้วยแหละ บ่ได้มีบ้านไผที่ทำนี่แท้นี่ เป็นมีท่ง แต่คำโนนสูงแล้วไปตอนหน้านี่ คำโนนสูง เออ โอ้ บ้านคำโนนสูง คำโนนสูงน่ะก็ดงแง้วไปนั่นแล้ว แม่นๆ โอ้ อยู่ไปแค่นั้น โดย แต่โรงงานน้ำตาลแกงแฮดนี่ โดย ไปที่นั่นแหละ โอ้ ไก่แล้วก็เนาะ บ้า อยากกินข้าวแล้วบ่จัก ไก่แล้วก็หลายเลยประตูเนาะ ทั้งสีขาวสีหยังก็มี ไก่ 10 โตหนึ่งนะ 10 โตหนึ่ง ตัวจอบมันอยู่ มันจะแบบบ่มีแบบเก็บมันชื่อ เก็บโซ่แบบบ่ได้ขายนะ โอ้ ขายซื้อซื้อยา เนาะ กิน ดูปัญหาบ่ได้ เนาะ สู้ๆ ไปแล้วประตูเอ้ย นี่แหละ มาแล้วก็ดีใจแล้วบัดนี้ สิมีบ่อนชนที่ดีกว่าเก่าแน่ นี่ได้เราเอาผ้าเอาแพรเอามาจังอัดไว้เด้พี่น้องเอ้ย กระท่อมเนาะนี่ กระท่อมละพี่ กระท่อมทำใจเนาะ เนาะ เออ กระท่อมทำใจ กระท่อมทำใจเด้นี่นะ สารพัดประเภทเลย เรามาทำใจอยู่ป่าอยู่ไฮ่อยู่นาพี่ละ บ่แม่นว่าผู้นั้นผู้นี้แหละหันผ่านนี้ดอก ตั้งอยากมาลี้อยู่ตัวเองนี่แหละ บ่ได้แม่นว่าบ้านบินบ่ให้อยู่ให้หยังเนาะ อ๋อ ตั้งออกมา เออ มาอยู่ตัวเองนี่แหละ มาอยู่ตัวเองนี่แหละ เออ มาอยู่เดี๋ยวนี้ลี้อยู่ว่าซั่นซะ มันบ่อยากเห็น บ่อยากคิดเห็น ปลานี่มีหรือว่าประตูเป็นคนปล่อยเองบ่ ตัวเองนี่แหละปล่อย โอ้ เอาหมองไว้นิดหน่อยดอก เขามาใส่เบ็ดแล้วกิน เอ้า พญาเขา เขาอยากถึงหน่อยเล็กๆ น้อยๆ นะ เล็กน้อย เออ 4-5 ปีนะ เขาดูผู้ดีดีขี้ดื้อ เออ มาใส่กะยาเขาเนาะ พญาเขาแล้วเขาอยาก เขาอยากได้อยากกิน ก็บ่โดนห้าม ก็นั่งเบิ่งเขานะ เขาได้เฒ่าเอาเมื่อยเด้อเฒ่า เออ อ้าว มาปิ้งซะลูกเอ้ย เท่านั้นแหละ บ่ได้หาเกียดได้ให้เขาดอก ปล่อยจักถงหนึ่งบ่ตุ โอ้ย ถงเดียวหนึ่งนะ ถงเดียวหนึ่ง ไม่เสียเด้ ถงเดียวมา มันมี แบบ บ่ง่ายก็เห็นน้ำหนองอะไร คืออยากปล่อยปลาเนาะบ่ตุเนาะ เออ ปล่อยปลา เออ น้องกับน้อง งาบงาบอยู่บ่สิฮะ พวกนี้ปลางาบอยู่นะ เบิ่งแน่น่ะ นะ มันฮ้อนบ่ น้ำมันฮ้อนบ่จ๊ะ มันฮ้อนเลย บ่ได้ลงหาปลาเนาะ เช้านั้นเราว่าเราเอาขึ้นมาบางอย่างเช้ายัง เรามา ก็มี ปลาปาก เฮ้ย งอมๆ บ่แม่นบ่ตะกี้นี่นะ อันนั้น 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 ปูบ่ ปูแล้ว ซั่นแหละประตูเด้อ ดีมีแฮงประตู สู้ๆ เด้อเนาะ สาธุ อยู่ดีมีแฮง เดินทางด้วยความปลอดภัย โดย บ้านฮอดเฮือนลูกหลาน มื้อในมาดินน้ำใหม่เนาะ โดย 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 มาเทื่อหนึ่งนะ มื้อเช้านี่บ่พ้อพี่น้องเอ้ย มา ต้องมาให้พ้อว่ะ ตอนแลง เราสิไปไสประตูสิบ่พ้อ เราต้องมาว่ะ มันคนไปหาอยู่หากินมันเว้าบ่ได้เนาะ แม่น สู้ชีวิตตัวเองไปนั่นแหละ หาอยู่หากิน บ่ง่ายก็เฮาบ่ฮู้ว่าไผสิมาเด้ เฮาบ่ได้โทรนัดหมายกันเด้ ว่าถ้ามาเฮามีโทรศัพท์อยู่ว่า ประตูเอ้ย ข้อยสิมาหาเจ้าเด้อมื้อนี้ พบไปน่ะเนาะ อันนี้จักไผสิมาแล้ว เฮาก็ไปหาอยู่หากินคือว่าแหละ เฮาก็บ่ฮู้ อันเช้า แม่น เพิ่นสิมา ผู้นี้มา หากินไปวันๆ สู้ไปวันๆ นั่นแหละ มันบ่หาว่าสิกินได้ไส แม่น อันนี้ก็ยังไคแหน่ ช่วงนี้เพิ่นผู้ใหญ่ใจดีเพิ่นนะ แม่น สิแล้วประตู พอได้อยู่ได้กินนั่นนะ เพิ่นคิดเห็นคนกระดุกทุกข์ยาก โดย กินนำเพิ่นนั่นแหละ สาธุบุญคุณเพิ่น เอา ดีใจนำเนาะ ก็เอาผู้ใดพี่น้องเอ้ย บุญคุณเพิ่นได้ เพิ่นหาเพิ่นมีนั่นแหละ ประธานใดเนาะ มีคนสงสารประตูก็ยินดีเป็นสะพานบุญให้พี่น้องเอ้ย ลาวก็นี่แหละ บ่อนพักบ่อนเซาลาวก็ได้ ประตูอยู่คนเดียวเนาะ บ่แม่นว่าลาวบ่อยากอยู่บ้านอยู่เมืองดอก ลาวก็อยู่นำบ้านนำเมืองอยู่ แต่ว่าลาวอยากมาอยู่ป่าอยู่หยังซื่อๆ มาอยู่ท่อมทำใจนี่แหละลาว ใจน่ะบ่อยากอยู่ในนั่นแหละ คิดฮอดลูกคิดฮอดเมีย อยู่เฮือนซะ ว่าง่ายๆ บ่อยากอยู่เฮือน บ่อยากอยู่เฮือนลาวว่า เมียล้มหายตายจากน่ะ คิดฮอดกันแฮง อยู่เฮือนบ่ได้ ก็เลยมาอาศัยอยู่ นี่แหละ ดีอยู่แบบนี้ มันพอแบบลืมไปนะเนาะ ลืมไปแต่ละมื้อแต่ละวัน ไปเนี่ยแหละ เพราะว่าหวังในจิตในใจเล็กน้อยนั่นแหละ โดย มีแต่ให้ทางประตูเพิ่นสู้ๆ นั่นแหละเนาะ โดย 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 ครับเด้อประตูเด้อ โดย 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 ดีมีแฮง สุขภาพแข็งแรง เด้อ หมดทุกผู้คน โดย อยู่ดีมีแฮง โดย ไปพี่น้องเอ้ย ใจดีเพิ่นก็ได้ โดย